ครับผม เอฟซี มื้อนี้ผมได้มาติดตามแนวทางกับหลวงตาวัดป่า สายเหยียบเลขแม่นๆ ของหลวงตาเพชรครับผม เดี๋ยวเพิ่นก็กำลังสิขึ้นมา เข้าป่าเข้าดงผ่านมานี่แหละครับ เอฟซี เดี๋ยวรอเพิ่นจักหน่อย พอดีผมก็ขึ้นมาฮอดก่อนเพิ่น เพิ่นก็ย่างลัดขึ้นมานี่ มาฮอดสถานที่หม่องเคยโชคเคยหมานแล้ว นี่ โบสถ์ โอ้ย เนี่ย อิหยังล่ะ ศาลาพักศพ หม่องนี้ อันนี้เมรุเผาศพ อยู่หม่องนี้ สถานที่ ผมก็ปัดกวาดให้เพิ่นแล้วเรียบร้อย มาฮอดมื้อนี้ มีโอกาสได้ทำความสะอาดซอยเพิ่น ให้เพิ่น อันนี้ เดี๋ยว บรรยากาศมื้อนี้ก็บ่ส่ำฮ้อน บ่ส่ำอันนี้ดอกครับผม บดอยู่ ลมเย็นอยู่ บ่วิเวงปานใด นกกาก็กำลังจ้วนจ้านจ้วนจ้านกันอยู่ นี่นะ จักมื้อหนึ่งโอกาสดีๆ นี่ ต้นไม้ต้นนี้นะ มันมีลูกแก้วลอยขึ้นให้เห็น ผมบ่ฮู้ว่ามันสิเป็นแบบพระพุทธรูปอยู่ หรือว่าของอิหยังอยู่ อยู่เหง้าไม้เหง้านี่แหละครับ อยู่ช่วงเหง้าไม้ เดี๋ยวผมสิพิสูจน์เบิ่งก่อนจักมื้อ ผมสินั่งเบิ่งก่อน ต้องมานั่งยามคืนครับผม ถ้าโตผมลงนั่งเอง ผมต้องมานั่งยามคืน ถ้ามาผมก็ว่าสิเฮ็ดแบบไหน สินั่งแบบไหน ภาวนาแบบไหน เดี๋ยวจักมื้อหนึ่งผมก็ต้องมาให้ได้ เพราะอยากฮู้อยากเห็นว่ามันเป็นจริงบ่ แล้วว่ามันเป็นแนวไหนอยู่นี่ สิ่งศักดิ์สิทธิ์แนวไหนอยู่นี่ สิงสถิตอยู่นี่ เป็นพระพุทธรูป หรือว่าสิเป็นของโบราณแนวไหน เดี๋ยวผมสิมานั่งเบิ่งอยู่ บ่จำเป็นต้องว่าใช้เครื่องตรวจ เครื่องจับ เครื่องวัดหรอกครับ สมัยคุมื้อนี้ก็เขาใช้เครื่องตรวจ เครื่องวัดละ แต่ว่าอันนี้มันเป็นที่แบบนี้ เขาบ่ให้เข้ามาดอก นอกจากว่ามานอนนั่งภาวนาจั่งซั้น เอ้า เดี๋ยวหลวงตากำลังสิมา ไปนั่งอยู่ใต้เด้อ ไปนั่งอยู่เด้อ น้ำดื่ม เออ เพิ่นกางกันมาซุมื้อนี่ ของหลวงตาก็งามเด้ เลขที่ปล่อยออกมานี่ ที่เขียนไว้มานี่ หลวงตาเขียนออกมานี่ งามเด้ คือเรื่องของคือ งาม เบิ่งว่ามันสิเป็นจั่งใดบัดนี้ แม่นบ่หลวงตา แม่นบ่ งามบ่หลวงตา ก็ว่างาม เนาะ หลวงตาสิเพิ่มเติมตัวไหนอีก เพิ่มเติม มั่นใจตัวไหน มั่นใจเลขตัวไหนก็ซัดลงไปเลยบัดนี้ คลิปแรกและคลิปสุดท้าย เออ บอกว่าคลิปแรก คลิปสุดท้ายสำหรับคลิปนี้ เดี๋ยวของยังอยู่ละ ใกล้ๆ ของสิตามโค้งสุดท้ายให้อีก ให้เอฟซีเขาได้เบิ่งอันนี้ก่อน ไปเป็นแนวทางเบิ่ง เฮ้ย ก็ใช่ ไม่ใช่ อันนี้เด้อก็ 39 แล้ว ไม่ใช่ นี่มันอยู่ตรงนี้ 93 ตัวนี้บ่เอา ขาเลยเนาะ ขาเลย เอาไปเป็นหยังละบาดนี้ 9 กับ 3 บ่เป็นหยังละ เดี๋ยวมันสิเลอะ จำ 93 งามอยู่เด้นี่ เลขหลวงตา เลข 93 39 หลวงตางามอยู่เด้ กับ 38 เลข 13 เลขหลวงตา เลขของหลวงตาเลข 13 เนี่ยงาม เป็นจั่งใดหลวงตานิมิตดีแม่นบ่ครับผม บ่ได้ มันก็ตัวนี้ ตัวนี้ ใช่บ่ครับ เป็นหยัง ว่าตัวนั้นล่ะติ เห็นลอยมาเตะตาเลยติ ตัวนี้ พอดีเจอปัญหาพอดีเนาะ ครับ แต่ธรรมดาเรื่องปัญหามันก็ต้องเกิด มันเกิดแบบนั้นก็ปล่อยมันไป ก็เฮาก็คงสิแก้แม่นบ่ล่ะ นี่ล่ะ แก้ให้แล้ว คงสิแก้ แก้ให้แล้ว ปัญหามันมีปัญหามันแบบนั้น เฮาก็จะค่อยแก้ปัญหา วันที่ 16 69 พระอาจารย์สายวัดป่า 3 วันนี้ 7 9 แล้วก็ 73 แล้วก็ 97 แล้วก็ 93 39 โอ้ สวยครับ 38 สวยเด้เนาะหลวงตาเนาะ ถือว่าสวยนะ เป็นเลขงามครับด้วย มี 97 นำ สวยเลย นี่ลงให้พร้อม ครับ ลงให้พร้อมเลยนั่น เพิ่นเน้นไปข้างล่างด้วย 83 38 แล้วก็ตัวนี้ ถือว่าสุดยอดแล้วเด้ ถือว่าสุดยอดแล้ว สามหมื่น เก็บไว้ เก็บไว้เด้ เดี๋ยวเอาไปใส่ของ เดี๋ยวเอาใส่หนัง เดี๋ยวใส่ยามไปใส่ของ มีแนวใส่ ยามมันคือ นั่นแหละ ยามมัน หลวงตาเห็นเรื่อยบ่ตอนนี้ เพิ่นอยู่เนี่ย เห็นเรื่อยติ มื้อนี้บ่เห็น ขึ้นมาเห็นเรื่อยอยู่ดอกติ เดี๋ยวนี้บ่เห็น แต่กี้เห็นเรื่อย เดี๋ยวนี้บ่ค่อยเห็นแล้วติ สิให้ถามชื่ออยู่ บ่ทันได้ถามชื่ออยู่ นี่นะ เพิ่นเป็นผู้หญิงผู้ชาย ผู้หญิง ผู้หญิง ใส่ชุดแดง นี่นะ ใช่ไหม ไอ้ สไบแดง ใส่ชุดแดง เสื้อแดงนี่ล่ะ ใส่เสื้อแดงนั่นล่ะติ เสื้อแดงแล้วก็นุ่งสิ้น เขาเรียกหยัง ชุดไอ้ คือชุดไทยน่ะ เออ คือชุดไทย ชุดโบราณแหม เออ ชุดโบราณน่ะ เออ แดง สีแดง เออ คนเฒ่าแบบโบราณ คนเฒ่าแบบโบราณ คล้ายๆ เออ คน คือย้อนหลังคนโบราณมึง ครับ ใส่ชุด ใส่เสื้อแบบไหน นั่นล่ะ แบบนั้นล่ะ แล้วก็นุ่งผ้าถุงแบบไหน เออ มันก็น่ารักดี ตอนนี้ถามชื่อเพิ่นอยู่ แล้วมันสิเป็นเจ้าที่หรือเป็นนางไม้หรือว่าเป็นอิหยัง นางไม้เนาะ ก็นางไม้ต้นนี้ หรือเป็นนางไม้ต้น ต้นนี้เหรอ เออ เพิ่นว่าปกปักรักษาอยู่นี่ เพิ่นมาเบิ่งมาแล เบิ่งดูแลจุดนี้ว่าต่อไป ครับ เออ หม่อง ก็หม่องมันคักๆ น่ะเนาะ ก็หม่องมันคักๆ น่ะเนาะ ก็นั่ง อยู่ว่าอีหยังน่ะ มันก็หม่องมันน่ะเนาะ หรือเพิ่นสิอยู่เกี่ยว หรือสิมีแนวนี้ก็มี มันมี โอ้ย ว่าเพิ่น แนวนี้มันหลายคนบ่ได้ จักสิตายโหงอยู่บ่ตายโหงแล้วเนาะ โอ้ย มันก็หลายแล้วเนาะ เออ แม่เอามา ตาย เออ ตายโหงก็มี เอามาผ่ามาเผาเลย เพิ่นได้ นักเรียน ร.ด. นักเรียน ร.ด. มันก็ไปตายตะแกซ้ำ ตายตะแกซ้ำก็ เขาก็เอาศพมาเผาอีกเนาะ เอามาเผานี่สิ อันนี้ก็กลายเป็นเมรุฮ้างไปแล้วเนาะ มื้อนี้เลยบ่ได้ใช้ ก็กลายเป็นฮ้างไปเลย ไปเป็นฮ้างเลย มันก็คือเก่าแหละ มันก็อยู่คือเก่าแหละ มันก็อยู่คือเก่า ก็ต้องจัดการคือตลอด เออ เฮานั่งอะไรที่เพิ่นบ่บอกเลย เฮานี่ เออ เพิ่นบ่บอกเลย เฮานี่สิ มันมีแต่เฮ็ดให้เห็น เฮ็ดให้เห็นซื่อๆ เฮ็ดให้เห็น เฮ็ดให้เห็น แต่บ่ได้บอก เฮ็ดให้เห็นแต่บ่ เพิ่นนี่เด้อนี่ เฮ็ดให้เห็นแต่บ่เว้าหยัง เออ แต่บ่เว้าหยัง แต่ว่าเลขนี่ได้มานี่ คันแม่นได้มาจากทางพุทธบัดนี้ เออ ได้มาจากที่ทางพักเพิ่งพาอาศัยอยู่พุ้น ก็เลยมาขยายอยู่นี่ซื่อๆ แต่อยู่นี่เพิ่นบ่บอก แต่อยู่นี่ จุดนี้เพิ่น บ่บอก บ่บอกหลวงตา แต่สื่อสารได้อยู่ แต่ว่าเพิ่นบ่เว้า แต่เพิ่นบ่บอกเรื่องเลข เพิ่นบ่เว้า เพิ่นก็อยู่ซื่อ เป็นจั่งใด๋งวดนี้ มั่นใจจักเปอร์เซ็นต์นี่ กะว่า โอ้ ก็ ว่าเต็มร้อยก็เลย หลวงตามั่นใจตัวไหนนี่ แฮงกว่าหมู่อยู่นี่ หือ มั่นใจตัวไหนแฮงกว่าหมู่ มักตัวไหนคัก ว่าซั่นเถอะไป ว่าเพิ่นมัก เพิ่นมัก เพิ่นก็มักหมดนั่นล่ะ เออ เพิ่นมา เฮ้ย เฮ้ย เบิ่งเอฟซีเพิ่นสิเลือกตัวไหนบัดนี้ เพิ่นก็ชอบเลือกนำความมักของพวกเฮาในบ้านนี่ เอฟซี เนาะ ผู้มัก 83 แฮงกว่าหมู่ เออ กับ 93 83 93 ถ้าย่างขึ้นย่างลงเนาะ แม่นบ่ มันต้องไปคืออันนี้แหละ การเว้าที่มาที่ไปของเลขของหลวงตานี่งาม ผมบอกว่างามเลย เลขมื้อนี้ ต่างบ่ฮู้ว่ามันสิมาบนหรือมาล่างก็แล้ว หรือสิมาสามตัวตรงซ้ำ เพิ่นฮู้นั่น 379 เลขมงคลเด้อ เลข 79 หาซื้อยาก โอ้ย หายากเลย เออ หาซื้อยากเลย หาซื้อยากก็แล้วกันล่ะ เพราะมันสิ อัน แต่ก็ปล่อยออกมาเป็นอัน เลขตัวนี้ปล่อยออกมาเป็นอันเลย จะระวังให้ดี ระวังให้ดีเลยสิ จะเดี๋ยวโค้งสุดท้ายจะเอาตัวใดมาแก้ครับ เนี่ย ดังแท้ บ่ต้องห่วง นี่ดังแท้ บ่ต้องห่วง แม่น นี่ 79 นี่ดังแท้ บ่ต้องห่วง กล้าเว้าเต็มปากเลย กล้าเว้าเต็มปากเลย บ่ เนี่ย นี่สองตัวนี่ กล้าเว้าเต็มปากเลย นี่ 79 นี่ ดังแท้ ดังแท้ บ่ต้องห่วง ก็จะเบิ่งโลด ปล่อยออกไปนี่ อันคือเพิ่นเป็นอัน ส่วนไอ้ตัวนี้ เนี่ย มันนี่เบิ่งหน่อย หลวงตา ผมสิแยกให้เบิ่ง เอาขอปากกาสีไหนก็ได้ เอาตัวนั้นโลด เดี๋ยวผมสิแยก 79 ออก คนมัน อันนี้ เดี๋ยวมันสิ แม่นบ่ นี่ ผมสิแยกให้ 79 นี่ เออ เออ หมายถึงว่าอันนี้ เพราะว่า 39 37 ก็แยกออกไปแล้ว ยังอยู่ 79 นี่ โตสำคัญซ้ำนี่ นั่นล่ะ ระวัง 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 แยกออกไปให้จังซี่นี่ อันนี้ผมแยกให้เลยเด้อนี่ เอฟซีเอ้ย หลวงตาเพิ่นบ่ได้แยก 379 แล้วก็ 73 แล้วก็ 9 นี่ โอ้ 97 เพิ่นก็แยกไว้อยู่นี่หว่า ข้างล่างนี่เด้ โอ้ ก็ลืมเบิ่งตัวนี้ ตัวนี้เลข 97 เพิ่นตัวนี้ เออ เอา บ่เป็นหยังดอก 9 เพิ่น นี่ 7 เพิ่น เออ เออ เพิ่นก็แยกไว้ให้ซื้อก่อนนั่นล่ะ เอ้า ของเจ้าของนั่น สายตาบ่ดีเอง เอ้า ดีแล้วล่ะนะ 97 79 อันนี้ก็ 93 73 เออ แต่ตัว กลับไว้ให้พร้อมนี่ 39 93 นี่ 83 ยึดไว้ให้อีก ตัวนี้มันสิลงล่างวะ เชื่อโลด เลข 3 นี่นะ เออ เลข 3 ถ้าเลข 3 ลงล่าง เลข 9 ขึ้นบนก็ กับเลข 7 ขึ้นบนก็ 97 นั่นนะ ฟาดโลดแล้ว เออ บ่ต้องย้านมันเลยนะ 9 ถ้า 3 มาก็ 38 39 นั่นล่ะ เออ ประมาณนี้ ประมาณนี้ ตัวนี้ เออ มันด้วยความมั่นใจจังซี่ล่ะหลวงตา ถ้าบ่มั่นใจนี่ เออ ด้วยความมั่นใจ เอาให้อยู่เด้อมื้อนี้ อัดให้อยู่ บังคับให้อยู่ เหยียบไว้ให้อยู่ เหน็บให้อยู่ ตรวจมัดไว้เลย มัดเลย ให้มันคาแรงๆ เลย บ่ต้องให้มันดิ้นได้ บ่ต้องให้ดิ้นไปไสมาไสได้ เอาให้สมความมุ่งมาดปรารถนาเฮาลงเลย อย่าสู่ให้มีปัญหาได้ เอาให้มันแขนๆ โลด เลขแยกให้เบิดซุโตปานนั้น ทั้งกลับไว้ อิหยังไว้ หมุนมีที่ตั้งเลขคู่เดียว มา บ่เข้ากัน มันฮู้เบิ่งเนาะ แม่นบ่ มันบ่มาให้มันฮู้เบิ่งซะแล้ว ผมก็ยังมักอยู่เด้ เลข 79 กับเลข 93 9 37 38 โอ้ เลขมงคล เลขมื้อนี้เลขผมมักด้วย เลขมงคล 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 เขาก็อาตมาพอดีเลย เลขมงคล เออ มันมาอย่างซี่ก็จัดไปจังซี่ ต้องจัดไปจังซี่แล้วเนาะ แม่นบ่ มันมาจังซี่ มันมาจังซี่ เฮาแปลบ่ได้แล้วเนาะ แม่นบ่ เฮาแปลบ่ได้ ดัดบ่ได้ แปลดัดบ่ได้แล้ว ถ้าดัดออก แปลออกไป มันก็เป็นไปหลายต่าง เออ เดี๋ยวเอฟซีเขาสิว่าให้ เอ้ย ยังว่าปล่อยเลขไปมื้อหนึ่งไปอย่างหนึ่ง มันสิว่าอีกล่ะ แม่นบ่ แม่น เฮาก็ปล่อยออกมาให้ตรงๆ ปานนี้น่ะ ไอ้โค้งสุดท้ายก็ว่ากันอีก โค้งสุดท้าย โค้งสุดท้ายไว้เน้นคู่เดียวเลย คู่ไหนมันสิอยู่แม่นบ่ แม่น คู่ไหนมันสิอยู่เนี่ย ลงคู่เดียวไปเลยบัดนี้ มันสิมาใหม่คือมันสิคู่เก่า เออ ใส่มันเต็ม ๆ มันสามตัวเน้นเลยเด้ คันแม่นมาใหม่ ถือว่าเลขหลวงตางามนี่งวดนี้ ถือว่าอยู่ เพราะว่าอยู่อยู่เด้ เลขมันงาม บ่แม่นหยังดอก เลขธูป แล้วเลขอีกอย่างหนึ่งใกล้เข้าพรรษาแล้วด้วย เลข เลขลาวบ่ถืก ด้วยความหนักแน่น เลขลาวบ่ถืกมันบ่ เลขลาวน่ะ เลขลาว บ่ถืก มื้อคืนนี่ออก บ่เข้า บ่เข้าครับ เลขลาว ผิดตัวหนึ่งบ่ ผิด ผิดตัวหนึ่ง บ่ฮู้ มันออก หลวงตาให้ไป 8 กับ 4 84 กับ 0 กับ 60 แม่นบ่ 06 06 เออ 06 ไปเข้า 06 ไปเข้า VIP 06 60 นั่นเข้า VIP ครับ เข้าอยู่ เข้า VIP บ่ได้ บ่เข้าลาวพัฒนา มื้อคืนนี่เลข 06 60 น่ะออก เข้าไทย เข้า VIP บ่เข้า โอ้ย เข้าลาวคือกันน่ะ สามัคคี VIP รอบ 3 ทุ่มครึ่ง 60 รอบดึก เลขลาวมื้อคืนนี่เข้าไปตัวนั้น โอ้ เข้าข้างมันเลยตัวนี้ ใส่เบิ่ง มันแม่นบ่ แม่นหลวงตาปล่อยแต่ 60 มื้อ ผมเบิ่งอันนี้ 06 06 06 กับ 60 ก็ตัวเดียวกันนั่นล่ะ เขาก็กลับคือเก่านั่นล่ะ เข้าข้างแม่นบ่ เดี๋ยวนะ เลขอยู่นี่ อันนี้เลขหลวงตา นี่เด้นี่ เข้า เอ้ย เออ นี่ 06 มันเข้าอันนั้น ครับ 06 06 09 ดับไว้ 09 นี่ ผมกลับไว้ให้ 09 แม่นบ่ล่ะ นี่ 06 นี่ เข้า มันไปเข้าเลขรอบดึกมื้อคืนนี่ รอบ 3 ทุ่ม แสดงว่าถืกอยู่ ถืกอยู่ ครับ เลขลาวก็เข้าอยู่มื้อคืนนี่ เข้า VIP หมด อ่ะ อันนี้ก็เดี๋ยวคงจะว่ากัน ว่าอันนี้ก่อน เดี๋ยวให้เพิ่นสะกดเลขตัวนี้ก่อน เออ ให้เพิ่นสะกดตัวนี้ก่อน คงจะว่าเลขลาวกัน เอาให้อยู่เลยเด้อ บัดนี้หลวงตาเอ้ย ปาด เหน็บให้อยู่เลย อย่าให้เสียชื่อ ว่าหม่องมันเลยตัวนี้ ครับ หม่องมันเลยน่ะ แม่นบ่ ปาด ข้างมันเลย ออกจากข้างมันเลยเนาะ ปาด แสดงว่าเขาถืกจริง แสดงว่าเขาถืกหลายอยู่ ครับ แต่เขาเห็นคลิปเขาก็ อันนี้หลาย มันก็ คลิปลาวตัวนั้นลงไปให้แล้ว ก็นั่นแล้ว ครับ ลงไปแล้ว ก็ลงไปให้แล้ว มันก็มันสิเหลือสิเนาะ ครับ ถ้าเบิ่งว่ามันสิมีผู้ใดถืกแน่ มื้อคืนนี่ ก็ว่า เฮ้ย บ่ถืกแต่ บ่ถืกแต่หักหัว เสาหัว โอ้ หม่องมันเลยตัวนี้แหม โอ้โห ข้างเลย เดี๋ยวสิเบิ่ง เอ้ย เดี๋ยวสิเบิ่งอยู่ เออ เดี๋ยวสิเบิ่งอยู่ว่าเลขนี่มันสิเคลื่อนบ่ ครับ เลขนี่มัน ตัวใดตัวหนึ่งมันสิเคลื่อนบ่ ว่าซั่น ครับ เว้าง่ายๆ โลด ครับ มันสิเคลื่อนออกหน้าออกหลังก็ มันก็สิอยู่ในวงนี้แหละ ถ้ามันเคลื่อน ถ้ามันขยับขยายก็ดี เพราะว่าตัดอ้อมไปเบิดแล้วล่ะ มันสิขยับไปไสได้ ลองเบิ่ง มัน เดี๋ยวเบิ่งก่อน เอาให้อยู่เลยงวดนี้ เหยียบไว้ให้อยู่ สะกดให้อยู่ สะกดจิต เขาเอิ้นว่าสะกดจิตให้อยู่เลย เอาจิตสะกด สะกดจิตไว้ให้อยู่เลย เอาจิตสะกด ใช้จิตสะกด ย่างไปบอกมัน อย่าให้มันเล่นโทรศัพท์ โทรศัพท์มาถ่ายเอา มันอยู่หั่นอยู่บ่ เออ เออ เพิ่นนั่นล่ะ ที่ว่าเก่ง ที่ว่าบ่มีเงินจ่ายเจ้ามือ จักมันแล้ว ผมก็บ่ฮู้หัวมันแล้ว จักไปจักไหนแล้ว เจ้ามือคนนั้น หายหมดเลย หายเลย หายไปเลย ตั้งแต่พุ้นแล้ว บ่เห็นหน้ามันเลย บ่เห็นหน้ากัน บ่เห็นหน้ามันเลย บ่เห็นหน้ามันเลยพุ้นแล้ว มันหนี มันออกจากบ้าน มันออกจากวงการไปแล้ว มันก็หนีไปทั่วตั๊ว เหยียบจนซอดตอนนั้น มันอยู่บ่ได้ไง มันอยู่ได้ก็ให้มันอยู่เบิ่ง เอาอันนี้ เอาตัวนี้ เอาให้มันทะลุเลยนะนี่ หลวงตา เอาให้มันไหม้ ให้มันอยู่ เอาออกจากเคสมาเนาะ พอได้ยกตีนออกก็กระดาษสอดเลยเนาะ ยกเห็นกระดาษโป่งๆ เลยเนาะ เห็นพื้นตัวนี้เลย ครับ เห็นพื้นสาดไปปูไว้ แต่บริเวณซื่อมันนี่โป่งๆ เลยว่าต่อไป ไฟไหม้นะ คล้ายๆ กับไฟไหม้ แต่ว่า โอ้ ใส่นิมิตฆ่าคน บ่แม่นธรรมดาเด้ เอาบัดนี้เบิ่งเด้อ บัดนี้หลวงตาเพิ่นสิสะกดให้แล้ว เอาละบัดนี้ เอฟซีเอ้ย เบิ่งเอาเด้อบัดนี้ หลวงตาเพิ่นเหยียบสะกดให้แล้ว สุดยอดแล้วครับผม สาธุ สาธุ อยู่เด้อหลวงตาเอ้ย บัดนี้ เอาให้อยู่ เอาให้แม่น เอาให้ญาติโยมเตลิดเปิดเปิงโลด เอาให้มันดังระเบิดโลด สาธุ สาธุ ถือว่าสวย สวยครับผม โอ้ เหยียบเก้า ขอบคุณหลายๆ ครับ ขอบคุณ ขอบคุณ ขอบคุณหลวงตาที่เพิ่นเป็นแนวทางให้ เอฟซีเอ้ย เก้าดีสิบดี เขาจังเพิ่นอันนี้ให้ เพิ่นมีจิตเมตตาปราณี เพิ่นก็ให้ต่อพวกเฮาซึ่งกันและกันได้ บุญญาบารมีถึงก็โอเค ถ้าบารมีบ่ถึงกันก็ธรรมดา ธรรมดาการเสี่ยงโชคมันก็มีหลุด มีเข้า มีออกเนาะ แม่นบ่ครับหลวงตา อ่ะ บาดนี้ คลิปนี้ก็สิ ขอให้ร่ำๆ รวยๆ ขอให้เฮงๆ ครับ สาธุ สาธุ มีโชคมีลาภ ขอให้มีเงินมีทอง ขอให้โชคดีทุกๆ ทั่วหน้า สาธุ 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 โอ้ย สุขังพลังเด้อ ขอให้ สาธุ เอฟซีเอ้ย บาดนี้อย่าลืมกดไลค์ กดแชร์ กดเป็นกำลังใจ กดติดตามไว้ทางช่องของหลวงตา สายวัดป่าของเฮาทุกผู้ทุกคน ท้ายสุดนี้ผมก็ อาจารย์วัดพาเฮงก็สิได้อำลาพาจาก อย่าลืมฝากช่องของน้องลูกนิกนำครับ สวัสดีครับ